హరే కృష్ణ. నా వాయిస్ వినిపిస్తుంది ప్రభుజీ? వినిపిస్తుంది ప్రభుజీ. సో మంత్ర 7 ఈరోజు. సో ఇది ఇక్కడ దాకా మనం చూసాం. సో మంత్ర 7 లో ఏంటి అని అంటే కంటిన్యూస్ డిస్క్రైబింగ్ ది కాన్షియస్నెస్ ఆఫ్ మహాభాగవత విచ్ వాస్ ఇంట్రడ్యూస్డ్ ఇన్ మంత్ర 6. సో మంత్ర 7 లోని మనకి మహాభాగవతుల దృష్టి అనేది ఎలా ఉంటుంది అనేది మనకి 6వ అధ్యాయంలో 6వ మంత్రంలో చెప్పున్నారు. దాన్ని కంటిన్యూ చేస్తున్నారు ఇక్కడ మంత్ర 7 లో. Mantra 8 describes some qualities of the Lord as he is known by the Mahabhagavata. ఇప్పుడు వారు మనకి మంత్ర 6 మంత్ర 7 లోని మహాభాగవతులు వారి దృష్టికోణం గురించి చెప్పారు. వారు ఏ రకంగా ఉంటే వారికి భగవంతుడు కనిపించచ్చు, వారు ఏ రకంగా ఉన్నారు, వారు ఎలాగ, వారి దృష్టికోణం ఏంటి. మంత్ర 6లోని 7లోని మంత్ర 8లోని భగవంతుణ్ణి వారు ఏ రకంగా చూస్తారు, భగవంతుణ్ణి చూసినప్పుడు భగవంతుని యొక్క గుణగణాలు ఎలా ఉన్నాయి అనేది అది మనకి చెప్తారన్నమాట. యస్మిన్ సర్వాణి భూతాని ఆత్మైవ ఆభుద్విజ్ఞాతః తారకో మోహః కః శోక ఏకత్వం అనుపశ్యతః. అంటే one who always sees all living entities as spiritual sparks in quality one with the Lord becomes a true knower of things. What then can be illusion or anxiety for him? So one who always sees all living entities as spiritual sparks. So మనకి 18వ అధ్యాయంలో కూడా చెప్తున్నారు. ఇది ఆల్రెడీ మనం డిస్కస్ కూడా చేసుకున్నాం. ఏంటి అని అంటే అన్నిటికంటే అధములు వారేంటి అని అంటే ప్రతి ఒక్క జీవిని కూడా ఒక్కొక్క దీంట్లోని శ్రేణిలోని చూస్తారనమాట. తమో గుణంలో ఉండేవారు వీరు తెల్లవారు, వీరు నల్లవారు, వీరు మన జాతికి చెందినవారు, వీరు పరజాతికి చెందినవారు, లేకపోయిందా వీరు డబ్బు గలవాళ్ళు, వీరు పేదవాళ్ళు. ఆ రకంగా మనుషుల మధ్యలోని కూడా వారు భేదాలు అనేది చూస్తున్నారంటే వారు తమో గుణానికి చెందినవారు. రజోగుణానికి చెందిన వారు ఏంటి అని అంటే వారు జీవులని, మానవులందరినీ కూడా ఒక రకంగా చూస్తారు, మిగతా జీవులనందరినీ ఒక రకంగా చూస్తారు. సో చాలా మందిని చూడండి మీరు ఇవాళ కాలంలోని వారికి ఏంటి అని అంటే కుక్కలంటే అమితమైన ప్రేమ. సో కుక్కలను మాత్రం ఎవరు రాళ్ళేసి విసరకూడదు, వారు ఇబ్బంది పెట్టకూడదు. ఎవరైనా ఇబ్బంది పెట్టారు అని అంటే మాత్రం వారికి చాలా చాలా బాధ అనిపించేస్తుంది, కోపం కూడా వచ్చేస్తుంది. ఎందుకు ఇదంతా అని అంటే వారు చెప్పే ఒక్క ఆన్సర్ ఏంటి అని అంటే ఐఎమ్ అన్ ఎనిమల్ లవర్, నాకు జంతువులంటే నాకు ప్రీతి అని అంటారు. జంతువులకు ఎవరైనా, మూగ జంతువులను ఎవరైనా ఇబ్బంది కలిగిస్తే మాత్రం నాకు చాలా బాధ అనిపిస్తుంది అంటారు. అదే వారిని వారి ఇష్టమైన ఫేవరెట్ డిష్ ఏంటి అని అడగండి, నాన్ వెజిటేరియన్దే ఏదో ఒక ఫుడ్ ఐటమ్ చెప్తారు. మరి అవి జీవులు కావా అంటే అందరూ కూడా ఈ రకంగా ఆలోచించేవాళ్ళు రజోగుణంలో ఉండేవారు. ఒక పక్క జీవులంటే నచ్చుతారు అంటారు, కానీ ఇంకో పక్కన వాటినే సంహరించుకొని తింటూ ఉంటారు. దానికి మళ్ళీ వారు ఇది కూడా చెప్పుకుంటారు అనమాట. అంటే మేము దాన్ని చంపేది కూడా ఒకేసారితో దాన్ని చంపేస్తాము, ఎక్కువ దాన్ని ట్రబుల్ పెట్టమని. అరే చంపడం అంటేనే వాటిని దానికి ఇబ్బంది కలిగించడం, చంపేది ఎలా చంపితే ఏవి. సో ఆ రకంగా ఉంటారనమాట. అది రజోగుణం. సత్వగుణంలో ఉండేవారు ఏంటి అని అంటే ప్రతి ఒక్క జీవిని సమానంగా చూస్తారు. సో సత్వగుణంలో కూడా అందరూ ఆ రకంగా చూడలేరు, అనుకుంటారు వారు ఆ రకంగా చూద్దామని, వారికి అనిపిస్తుంది కూడా అందరినీ నేను సమానంగా చూస్తున్నాను. కానీ అందరినీ సరి సమానంగా చూడడము అని అంటే ఏంటి అని అంటే కేవలం ఆత్మస్వరూపులుగానే మాత్రమే కాదు, వారితో పాటు పరమాత్మ కూడా ఉన్నారు అనే విషయాన్ని తెలుసుకోవడం. సో పరమాత్మ ఉన్నారు అని అంటే వారు భగవంతుని యొక్క అంశాలు అని. సో అలాంటప్పుడు ఏంటి అని అంటే వారు మనమంతా కూడా ఒకే ఒక్క ఫ్యామిలీకి చెందిన వారం అన్నట్టుగా. ఇది కేవలం మహాభాగవతులు అంటే ఉత్తమాధికారులు మాత్రమే ఆ రకంగా చూడగలరు. సో దానికోసం మనం ప్రాక్టీస్ చేయాలి. One always sees all living entities as spiritual sparks in quality one with the Lord. కాబట్టి ఏది తక్కువ కాదు, ఏది ఎక్కువ కాదు, మనమంతా కూడా భగవంతుని యొక్క అంశాలం. అండ్ భగవంతుడు పరమాత్మ ప్రతి ఒక్కరిలోని ఉన్నారు.
కాబట్టి మనమంతా కూడా వన్ ఇన్ క్వాలిటీ విత్ లార్డ్. కాబట్టి ఒక జీవిని తక్కువగా గాని, అధమంగా గాని, ఒక జీవిని గొప్పగా గాని చూడవలసిన అవసరమే లేదు. అండ్ ఆ రకంగా అసలు ఎక్కడా లేదు. భగవంతుని యొక్క అంశల మనమంతా కూడా అది తెలుసుకొని ఎవరినైనా సరే కూడా చాలా తక్కువ అధమ స్థాయిలో ఉండే వారినైనా, లేకపోయిందా అధమ జీవి ఏదైనా ఉన్నదనంటే వాటిని కూడా మనం భగవంతుడు వాటిలో కూడా నివసిస్తున్నారు అని తెలుసుకున్నామనంటే ఎవరి పట్ల ఘృణం గాని, ద్వేషం గాని అనేది రాదు. సో ఒకరంటే రాగం అనేది ఉండదు, ఒకరంటే ద్వేషం అనేది ఉండదు. మనకి ఇంకెవరు శత్రువులు ఉంటారు? శత్రువులు ఎవరైనా ఉన్నా సరే కూడా తెలుసుకున్నాం అనుకోండి. ఫర్ ఎగ్జాంపుల్, మీరు ఎవరో మీకు కరెక్ట్ గా మీ వెహికల్ ముందు వచ్చారు, మిమ్మల్ని గుద్దేదానికి ప్రయత్నించారు. సో మీకు బాగా కోపం వస్తుంది, మీరు కార్ నుంచి దిగుతారు, ఎవరు అతను అని చెప్పని ఎదురువాడితో గొడవ పడదామని. కానీ తీరా చూశారు ఆ ఎదుటివాడు మీ సోదరుడో సోదరియో. సో వారే వచ్చి మీ కార్ని గుద్దారు. అరే ఏమైందిరా, నీకేం కాలేదు కదా ముందు అని మనం ముందు అడగడం స్టార్ట్ చేస్తాం. మనకి అంతసేపు కోపం ఉంటుంది, కానీ మనం ఎప్పుడైతే వారి మొహం చూస్తామో అప్పుడు మనకి కోపం అంతా శాంతించేసి, ఎందుకనంటే మనవారు, బ్లడ్ రిలేషన్ అంటాం. బ్లడ్ అనేది ఏమున్నదండి, కారిపోతుంది, అది మళ్ళీ పంచభూతాల్లో కలిసిపోతుంది. ఆత్మ అనేది పర్మనెంట్. ఆత్మ రిలేషన్షిప్ అనేది చూడండి, బ్లడ్ రిలేషన్షిప్ అనేది ఒక్కొక్క జన్మకి ఒక్కొక్క రకమైన బ్లడ్ దొరుకుతుంది, అండ్ అది కూడా నిరంతరంగా మార్పు చెందుతూ ఉంటుంది. కాబట్టి బ్లడ్ రిలేషన్ అనేది కాదు ఇంపార్టెంట్, ఆత్మ. సో ఏదైతే దానికి అవినాశి అయిన ఆత్మ రిలేషన్షిప్ అది. సో అది చూసుకుంటే మనకి దాన్ని బట్టి తెలిసిపోతుంది ప్రతి ఒక్కరూ మన వాళ్ళే అనేసి. కాబట్టి ఎవరు మనకు శత్రువులు? సో ఇది ఒక ఉత్తమ అధికారికి ఈ ఆలోచన అనేది ఉంటుంది. సో వారు ప్రతి ఒక్కరిని కూడా భగవంతుని యొక్క అంశంలాగానే చూస్తారు. బికమ్స్ ఎ ట్రూ నోవర్ ఆఫ్ ఎవ్రీథింగ్. ఇది నిజంగా తెలుసుకోవడం. ఎవరి పట్ల ద్వేషం ఉంటుంది, ఎవరి పట్ల రాగం ఉంటుంది, ఎవరి పట్ల మనకి క్రోధం ఉంటుంది, ఎవరి పట్ల ఉండదు. సో వాట్ దెన్ కెన్ బి ఇల్యూజన్ ఆర్ యాంగ్జైటీ ఫర్ హిమ్. వారికి మాయ అనేది ఎక్కడి నుంచి ఉన్నది? మాయ అనేది వారికి ఉండదు. మాయ అనేది వారు తొలగించేశారనమాట. మనమంతా కూడా ఉండేది మాయలో ఉన్నాం. ఆ మాయ అనేది ప్రతిదినం పెరిగిపోతోంది. ఒకసారి ఆలోచించండి, పాతకాలంలోని ఎలా ఉండేది అని అంటే, జనాలందరూ కూడా వారి ఆహారానికి వారికి జీతాలు అంతా తక్కువే ఉండేది. సైకిళ్ళలో తిరిగేవారు, నడుచుకొని తిరిగేవారు, రిక్షాల్లో వెళ్ళేవారు. డబ్బు గల వారు మాత్రమే రిక్షాల్లో వెళ్ళగలిచేవారు. మిగతా వారందరూ ఏదైనా నడుచుకొని, కొంత డబ్బులు ఉన్నదనంటే సైకిల్ ఉండేది. సో వారికి దేనికోసం ఖర్చు? ఆహారం కోసం అని, ఇంటి కోసం అని, ఇంటి బాధ్యతలు, బరువు బాధ్యతలను పూర్తి చేసుకునేదానికి డబ్బులు కావాలి. సో దానికోసం మేజర్గా ఖర్చు అయ్యేది. సింపుల్ గా ఉండేవారు. కానీ కొంత డబ్బులు ఏదైనా వీటన్నిటికీ పోను మిగిలితే వారు ఎక్కడికైనా బయట తిరిగేదానికి వాటి కోసం ఖర్చు పెట్టేవారు. కానీ ఇప్పుడు కాలం చూడండి, వచ్చే డబ్బులు మాక్సిమం షో ఆఫ్ కోసమే అయిపోతుంది. ఇంట్లోని మనకి బేర్ మినిమం నెసెసిటీస్ కోసమని పెద్ద ఖర్చు ఉండదు. బియ్యం కానీ, లేకపోయిందా ఆకుకూరలు కానీ, కూరగాయలు కానీ, అవంతా తక్కువే. మనకు వచ్చే జీతంతో కంపేర్ చేస్తే వాటన్నిటికీ ఖర్చులు తక్కువే. కానీ ఖర్చులు మెయిన్ గా మనకి ఎక్కడ వెళ్ళిపోతుంది? షో ఆఫ్ కోసం అని. కాస్ట్లీ మొబైల్ పెట్టుకోవాలి, కాస్ట్లీ డ్రెస్సెస్ తీసుకోవాలి, అద్భుతమైన కార్ ఒకటి ఉండాలి, దాని అందరికీ మనం చూపించుకోగలచాలి. షో ఆఫ్ అనేది ఎక్కువ అయిపోయింది. సో కాబట్టి మనకి ఏంటి అని అంటే, మనం మాయలోని లేనిది ఉన్నట్టుగా, ఉన్నది లేనట్టుగా మనం సృష్టించుకుంటున్నాం. సో మనంతటి మనమే మాయ అనే వలయాన్ని మన చుట్టుపక్కల నిర్మించుకుంటున్నాం. ఆ మాయ ఏనాడైతే తొలగిపోతుందో అప్పుడు మనకి భగవంతుడు సాక్షాత్కరిస్తారు. కాబట్టి ఆ మాయని తొలగించుకోవడం అనేది మోస్ట్ ఇంపార్టెంట్ థింగ్. కాబట్టి ఈ గొప్ప భక్తుడు ఆ మాయని చాలా చాలా సునాయాసంగా తొలగించుకోగలరు. ఎలాగా అనంటే, వారికి ఏంటి అనంటే, ప్రతి ఒక్క జీవులు కూడా వారికి భగవంతుని వారిలోని వారు చూస్తూ ఉంటారు. ఈ రకంగా వారికి మాయ అనేదే ఉండదు. సో ఇది ఎటువంటి వారికి ఉంటుంది అనంటే, ఎక్సెప్ట్ ఫర్ మధ్యమ అధికారి అండ్ ఉత్తమ అధికారి డిస్కస్డ్ అబౌవ్, no one can correctly see the spiritual position of a living being. సో అందుకోసమే మీరు శ్రీవాస అంజన్ ప్రభుని కానీ, నామనిష్ట ప్రభుని చూడండి, ప్రతిదీ ఎందుకు ఫ్రీగా ఎందుకు పెట్టారు?
మామూలుగా ఈ లోకంలోని ఏది ఫ్రీగా దొరకదు కదా. మరి అలాంటిది జ్ఞాననిష్ట ప్రభు వారు ఎందుకు ఇంత పెద్ద కోర్సుని, ఇంత పెద్ద బ్రహ్మ విద్యని ఫ్రీగా పంచిపెట్టేస్తున్నారు అంటే వారు మధ్యమాధికారులు. వారు అండ్ గురు మహారాజుల వారంతా ఉత్తమాధికారులు. శ్రీల ప్రభుపాదుల వారు మామూలుగా ఎవరైనా అమెరికాకి ఎందుకు వెళ్తారు? డబ్బులు బాగా సంపాదించుకోవాలి, మన దేశంలో నుండి మనం అంత సంపాదించుకోలేకపోతున్నాము అనే ఆలోచన వారికి కలిగితేనే వారు ఇతర పాశ్చాత్య దేశాలకు వెళ్ళి అక్కడ డబ్బులు సంపాదించుకునేదానికి వెళ్తారు. సో వారికి ఏంటి అని అంటే కేవలం ఆశ కొద్దే వెళ్తున్నారు. ప్రభుపాదుల వారు కూడా వెళ్ళారు అక్కడికి, అమెరికాకి. కానీ అక్కడి నుంచి ఏదో సంపాదించుకొని వద్దామని కాదు, ఇక్కడ సంపాదించుకున్న దాన్ని అక్కడ ఖర్చు పెట్టేసి వద్దామని అనుకున్నారు. అందరికీ కూడా ఈ సంపదని ఇచ్చి వద్దాము అని అనుకున్నారు. సో ఈ రకంగా అక్కడ వెళ్ళి ధనాన్ని పంచిపెట్టారు. ఏ ధనం? విద్యాధనం. సో విద్యాధనం సర్వధనం ప్రధానం. విద్య అంటే ఏంటి? భగవంతుని తత్వాన్ని బోధించడం, భగవంతుని గురించి చెప్పడము, ఆ కనుమరుగైపోయిన ఆ విద్యని వారందరికీ గుర్తు చేయించడం. శ్రీల ప్రభుపాదుల వారిని అమెరికాలో కూడా అడిగారు, మా కల్చర్స్ మాకున్నాయి, మాకు ఉండే ధర్మాలు మాకున్నాయి, మీరు కొత్తగా మాకేమి ఇచ్చేదానికి వచ్చారు అని అడిగారు ప్రభుపాదుల వారిని. ప్రభుపాదుల వారు ఒకటే చెప్పారు, సో బ్రిటిషర్స్ అమెరికన్స్ కలిసి మా దేశాన్ని చాలా దోచుకున్నారు, కాకపోతే ఏదైతే యాక్చువల్గా దోచుకోవాల్సింది ఉన్నదో దాన్ని మాత్రం మర్చిపోయి మీరు ఇక్కడికి వచ్చేసారు. ఏదైతే మీరు మర్చిపోయారో దోచుకునేదానికి, అది నేను మీకు తిరిగి ఇచ్చేదాని కోసం వచ్చాను నేను అని చెప్పారు. సో ఏంటది అంటే ఆత్మ సాక్షాత్కార జ్ఞానం. అది మీరు మర్చిపోయారు. ఇండియాలోని ఉండేదే అది. ఇండియా సంపన్నమైన దేశం అయింది, ఒక సమృద్ధివంతమైన దేశం అయ్యింది అని అంటే దానికి కారణమే అది. మీరు దాన్ని మర్చిపోయి మీరు వచ్చేసారు, మరి అది ఎవరు తీసుకెళ్తారు? నేను ఆ రెస్పాన్సిబిలిటీ తీసుకున్నాను నా గురు ఆజ్ఞ మేరకు అని చెప్పని శ్రీల ప్రభుపాదుల వారు అది ఇచ్చేదానికి వచ్చారు. కాబట్టి ఇది కేవలం ఒక మధ్యమాధికారి, ఉత్తమాధికారి మాత్రమే ఈ రకంగా చూడగలరు. మిగతా వారికి ఇది అర్థం కాదు. అర్థం కావాలి అని అంటే శ్రీల ప్రభుపాదుల వారి పుస్తకాలని నిరంతరాయంగా మనం దాన్ని చదువుతూ ఉండాలి. సో ఆ రకంగా మనం చదువేమనంటే మనకి ఒక మహాభాగవతులు, శ్రీల ప్రభుపాదుల వారు కూడా మహాభాగవతులు. సో అతనికి ఏ రకమైన దృష్టికోణం ఉన్నది అనేది మనం తెలుసుకోగలం. అతని దృష్టి నుంచి మనం భగవంతుణ్ణి చూడగలం. సో ఏకత్వం అనుపశ్యతః అని అంటే, ఏకత్వం అంటే వన్నెస్ ఇన్ క్వాలిటీ, భగవంతుడితో సరి సమానము అన్నట్టుగా. అనుపశ్యతః అని అంటే ఆఫ్ వన్ హూ సీస్ త్రూ అథారిటీ ఆర్ వన్ హూ సీస్ కాన్స్టెంట్లీ లైక్ దట్. సో ఎవరైతే అధికారుల ద్వారా ఆ జ్ఞానాన్ని తెలుసుకుంటారు అనేదాన్ని అనుపశ్యతః అని అంటారు. సో మనం భగవంతుడి గురించి తెలుసుకోవాలి అని అంటే భగవంతుడు కనిపించదు. మనం అది కేవలం అంటే కేవలం ఒక గురువు మాధ్యమంగానే మనం భగవంతుడిని చూడగలం. కృష్ణుడు అర్జునుడికి కూడా అతను చూపించాలని అనుకున్నారు కాబట్టే అర్జునుడికి చూపించారు. అర్జునుడికి కూడా అది తెలుసు. కృష్ణుడిని అడగంగానే ఏదో ఒకసారి చూపించు నీ విశ్వరూపం అని అనలేదు. అర్జునుడు అడిగింది కూడా మీకు ఒకవేళ అనిపిస్తే నేను దానికి అర్హుణ్ణి అని, నాకు అప్పుడు చూపించేదానికి మీరు కాస్త సహాయపడగలరు. మీ ఆ రూపాన్ని నేను చూడాలనుకుంటున్నాను, మీకు ఒకవేళ నేను దానికి అర్హుణ్ణి అని అనిపిస్తే అప్పుడు నాకు చూపించండి అని అడిగారే గాని ఆయన అధికారికంగా అడగలేదు. నాకు కావాలి, మీరు నా సారథి ఇక్కడ చూపించండి అని అనలే. ఆ రకంగా అంటే కృష్ణుడు కూడా చూపించేవారు కాదు. కానీ అక్కడ కృష్ణుడు అర్జునుడు యొక్క మిత్రుడు, అర్జునుడికి పరమ మిత్రుడు కృష్ణుడు. అండ్ అర్జునుడు గొప్ప భక్తుడు కూడా. అందుకోసమని కృష్ణుడే సాక్షాత్గా అతని విశ్వరూపాన్ని దర్శనమిద్దామని అనుకున్నారు కాబట్టి ఇచ్చారు. అండ్ అది కూడా అతను దేవాది దేవుడు అనుగ్రహించినా సరే కూడా ఇంకొకటి కూడా చెప్పారు కృష్ణుడు, నువ్వు నీ మామూలు చక్షులతోనది చూడలేవు, దానికి దివ్యమైన చక్షులు కావాలి అని అన్నారు. ఆ దివ్యమైన చక్షులు ఇచ్చారు. అప్పుడు కృష్ణుడి యొక్క ఆ దివ్యమైన దర్శనాన్ని చేసుకోగలిచారు. కాబట్టి ఇదంతా కూడా మనకి కూడా చూడాలి అని అనుకుంటే మనం కూడా చూడొచ్చు. కానీ ఏ రకంగా చూడొచ్చు? మనం గురువుల మాధ్యమంగా, మనం ఈ అథారిటీ అంటే ఈ గురు శిష్య పరంపర మాధ్యమంగానే మనం చూడగలం.
సో మనం ఓన్ గా ఏది కూడా చూడలేము. ఏది చేయాలన్నా సరే కూడా ఒకటి భగవంతుణ్ణి తెలుసుకోవాలి అని అంటే కళ్ళే మనకి చెవులు. యాక్చువల్గా అంటే మన చెవులే మనకి కళ్ళు ఇక్కడ భగవంతుణ్ణి తెలుసుకోవాలంటే. సో చెవుల మాధ్యమంగా మనం భగవంతుణ్ణి చూడగలము. అంటే భగవంతుడి గురించి వింటూ వింటూ శ్రవణం అనేది బాగా చేసామనంటే మనం భగవంతుడిని చూసేది పెద్ద కష్టం కాదు. రెండోది మనకి తెలుసుకోవాలి అని అంటే గురువు మాధ్యమంగానే మనం వెళ్ళాలి. సో ఈ రకంగా మనం చేసుకుంటేనే భగవంతుడిని మనం చేరుకోగలము. Indicates that one should see the unity of all living entities from the viewpoint of revealed scriptures through authorities. సో మనం ప్రతి ఒక్కరిని కూడా సరి సమానంగా చూడగలచాలి. అది కూడా ఏదైన వల్ల అంటే మనకి ఇచ్చిన గ్రంథాలలోని ఏ రకంగా ఇచ్చారో ఆ రకంగా. అది ఎవరి ద్వారా తెలుసుకోగలం అంటే గురువు మాధ్యమంగానే తెలుసుకోగలం. బట్ ఏకత్వం, వన్నెస్ ఇన్ క్వాలిటీ డజంట్ మీన్ దట్ లివింగ్ బీయింగ్ ఈస్ ఈక్వల్ ఇన్ ఆల్ రెస్పెక్ట్స్ టు సుప్రీం లార్డ్. ఇక్కడ ఒకటి మనం అబ్జర్వ్ చేయాలి. ఏకత్వం అనుపశ్యతః అని అన్నారు. ఏకత్వం అంటే భగవంతునితోని కేవలం గుణాలలోని మనం కలిసి ఉన్నట్టుగా, అంతేగాని భగవంతుడి లాగా ఉన్నట్టుగా, అంతేగాని మనము భగవంతుడు ఒక్కరు అనేసని మాత్రం అనుకునేదానికి లేదు. భగవంతుడు విభువు, మనం అణువు. భగవంతుడు పెద్ద మంట, అడవి మంట, మనం దాంట్లోనే ఒక చిన్న నిప్పురవ. భగవంతుడు మహాసముద్రం, మనం దాంట్లో ఒక నీటి బిందు. భగవంతుడు సూర్యుడు, మనం ఒక చిన్న కిరణం. సో మనకి భగవంతుడికి అసలు పొంతననేదే లేదు. సో భగవంతుడు ఆకాశం, సముద్ర ఆకాశం అయితే మనం దాంట్లోని ఒక చిన్న తార. మనకి అసలు భగవంతుడు దీంట్లోని మనకి ఏమాత్రం కూడా మనకి పొంతన లేదు. కాకపోతే మనం భగవంతుడితో పాటు కలిసి ఉన్నంత దాకా, భగవంతుడితోని కనెక్ట్ అయి ఉన్నంత దాకా మనకి విలువ ఉన్నది. సో ఒక ఐరన్ లేకపోతే ఒక మెటల్ రాడ్ ఏదైనా మనం తీసుకొని దానికంటూ సపరేట్ గా ఏమీ ఇది లేదు. కానీ ఎప్పుడైతే అగ్గిలోని దాన్ని కొన్ని గంటల పాటు పెడతారో అది కూడా అగ్నిలాగా మారిపోతుంది. దాన్ని ముట్టుకున్నారంటే ఎవరైనా అది కూడా అగ్నిలాగా తప్పిస్తూ ఉంటుంది, అగ్నిలాగా జ్వలిస్తూ ఉంటుంది. సో అది కూడా ఉష్ణాన్ని ప్రసాదిస్తుంది, వేడిని ప్రసాదిస్తుంది, వెలుతురుని కూడా అది కూడా ప్రసాదిస్తుంది. కానీ అది అగ్నితో సమానం అవ్వలేదు. అగ్నితో పాటు ఉన్న దాని వల్ల దానికి కొన్ని ఫీచర్స్ వచ్చాయి అగ్ని. సో మనం కూడా భగవంతునితోని కనెక్ట్ అయి ఉన్నంత దాకానే మనకి కూడా ఆ క్వాలిటీస్, ఫీచర్స్ అవంతా. అదర్వైజ్ భగవంతుడి నుంచి మనం దూరం అయిపోయాము అని అంటే ఆ క్వాలిటీస్, ఆ ఫీచర్స్ అన్నీ కూడా మనకి తొలగిపోతాయి. అంటే తొలగిపోతాయి అని అంటే జీరో అయిపోవు, కానీ చాలా చాలా సుదూరంగా వెళ్ళిపోతాం భగవంతుడి నుంచి. అందుకోసమని అటువంటి వారిని ఆత్మహంతకులు అని అన్నారు. కాబట్టి ఇక్కడ మనం భగవంతుడితోని ఏకమైతే కాలేము. A great devotee Mahabhagavata sees oneness in the sense that he sees everything as the energy of the Supreme Lord. సర్వము భగవంతుడిదే, సర్వము భగవంతుడి నుంచే వచ్చింది. కాబట్టి కొత్తదంటూ ఏదున్నది, భగవంతుడిది కానిదంటూ ఏదున్నది? ఇది ప్రహ్లాద్ మహారాజ్ ఈ రకంగా ఉండేవారు. సర్వము భగవంతుడు, సర్వము నారాయణుడే, అతను కాకుండా ఉండేది లోకం అంటూ ఏదీ లేదు. ఇన్ఫాక్ట్ ఈ రకంగా బర్బరీకుడు అనేసని ఒక అతన్ని కూడా ఇలాగే జరిగింది అనమాట. బర్బరీకుడు ఏంటి అంటే ఘటోత్కచుని యొక్క కొడుకు. అతనికి సో అమ్మవారి ఆశీర్వాదంతో అతనికి ఏంటి అని అంటే ఒక దివ్యమైన కొన్ని బాణాలు ఆయనకి దొరికాయి. ఆ దివ్యమైన బాణాలతోని ఎవరినైనా వారు సంహరించవచ్చు, దేన్నైనా వారు ఛేదించవచ్చు. సో కృష్ణుడు వారికి టెస్ట్ పెడతారు, దాంట్లో అతను గెలుస్తారు. కాకపోతే దాని కృష్ణుడు గ్రహించేస్తారనమాట. సో బర్బరీకుడు కానీ ఒకవేళ యుద్ధంలోని పార్టిసిపేట్ చేశారు అని అంటే కౌరవ సేనే కాదు, పాండవ సేన కూడా మరణిస్తుంది అని. ఎందుకు అని అంటే అతను అడిగిన వరమే ఆ రకంగా. వీక్ అంటే తన తండ్రి గారు అయిన ఘటోత్కచుడు ఏంటి అని అంటే వారు రాక్షసులు. కాబట్టి రాక్షసులకి ఏంటి అని అంటే వారు అమాయకుల్ని, శక్తిహీనుల మీద కూడా వారి బల ప్రయోగం చేస్తారు అనే ఉద్దేశంతో భీముడు ఏం చెప్తారంటే
శక్తిహీనుల మీద మీరు బల ప్రయోగం చేయకూడదు అని అంటారు. పిచ్చుక మీద బ్రహ్మాస్త్రం అనేది అది చేయకూడదు. మీరు రాక్షసులుగా ఉన్నారు, కానీ అయినప్పటికీ మనం కృష్ణుడి యొక్క ప్రొటెక్షన్ లో ఉన్న వాళ్ళం కాబట్టి మనం రాక్షస వృత్తిని మానుకొని మనం ప్రాపర్ గా ఉండగలచాలి. ప్రాపర్ గా ఉండాలి అని అంటే ఎలా ఉండాలి అని అడిగితే ఘటోత్కచుడు చెప్పారు, వీకర్ ఎవరైతే సెక్షన్ ఉన్నారో వారితో పాటు నువ్వు ఉండు, బలహీనులతో పాటు నువ్వు ఉండు. సో ఇప్పుడు మీరు రాక్షస కులస్తులు కాదు, క్షత్రియ కులస్తులు మీరు. ఎందుకనంటే భీముడు క్షత్రియుడు. సో కాబట్టి క్షత్రియ అంటే ఏంటి అని అంటే క్షతత్రయ అంటే క్షతి కలిగించే వారికి, త్రయ అంటే దాన్ని వేరు చేయడం, క్షతి కలిగించనీయకుండా ఉంచడం అన్నమాట, కాపాడడం. కాబట్టి మీరు కూడా ఇప్పుడు క్షత్రియులు కాబట్టి అదొక్క విషయాన్ని మాత్రం గుర్తుపెట్టుకో, ఎవరైతే బలహీనులు ఉన్నారో వారితో పాటే మీరు కూడా ఉండాలి, వారికి తోడుగా మీరు ఉండాలి అని. కాబట్టి ఈ రకంగా బర్బరీకుడు కూడా అదే ప్రామిస్ చేశారు, నాకు వీకర్ ఎవరైతే ఉంటారో ఇరుపక్షాలన, ఇప్పుడు మీరు శక్తివంతులుగా ఉన్నంత దాకా, ఈ రకమైన కౌరవులు శక్తివంతులుగా ఉన్నంత దాకా నేను మీ పక్షాన యుద్ధం చేస్తాను. ఎప్పుడైతే కౌరవులు శక్తిహీనులైపోతారో నేను అప్పుడు క్షత్రియుడిని. కాబట్టి వారు నా దృష్టిలోని వారికి నేను ప్రొటెక్షన్ ఇవ్వడం ఇంపార్టెంట్. కాబట్టి వారికి నేను ప్రొటెక్షన్ ఇస్తాను, వారి పక్షాన యుద్ధం చేస్తాను, మీ మీద బాణాలు వేస్తాను. మళ్ళీ వీరి రకంగా వీరు ఇది అయిపోతారు, శక్తిహీనులు అయిపోతారు. కాబట్టి వీళ్ళ పక్షాన ఈ రకంగా యుద్ధం చేసి చేసి ఆఖరికి మిగిలేది అతను మాత్రమే మిగులుతారు బర్బరీకుడు అని చెప్పిన అర్థమయ్యి కృష్ణుడు ఏం చేస్తారంటే వారి శిరస్సును కోరుకుంటారు. బర్బరీకుడు యొక్క శిరస్సు, నీ యొక్క శిరస్సును నాకు అర్పించు అంటారు. సో ఆయనకు అర్థమైపోతుంది ఆయన అంతకాలం దగ్గర వచ్చిందని. కానీ ఆయన ఏ మాత్రం కూడా చరించకుండా భగవంతుడికి ప్రణామాలు చేసుకొని, ఒక రాక్షస కులంలో పుట్టిన వారు కానీ కేవలం అంటే కేవలం అతను ఇది భీముడు యొక్క వంశస్థుడని, అతను ఒక క్షత్రియుడని, అందుకోసమని మాత్రమే, అది కూడా కృష్ణుడికి దాసాది దాసుడు భీముడు, అందుకోసమని అతను చెప్పిన విద్య వల్లనే ఏమైంది అని అంటే ఇతను కృష్ణుడికి నవ్వుతూ అతని శిరస్సుని అర్పించేస్తారు. కానీ ఒకటే అడుగుతారు, నాకు ఈ మహాభారత యుద్ధం చూడాలని ఉంది. ఎందుకంటే యుగం అంతట్లోని ఒక్కసారి జరిగే యుద్ధం ఇది, ఇది కూడా ధర్మక్షేత్రే కురుక్షేత్రే, అలాంటి జగాన జరిగే యుద్ధం ఇది. అండ్ మీరు సాక్షాత్గా ఉన్నారు, భగవాన్ని సాక్షాత్గా ఈ యుద్ధాన్ని దగ్గరుండి చేయిస్తున్నారు అని అంటే నాకు యుద్ధం కంటే కూడా ఇది ధర్మ యుద్ధం కాబట్టి నాకు చూడాలనుంది. కానీ దానికంటే ముందే నా ప్రాణాన్ని మీరు హరించేస్తున్నారా స్వామి అని అంటే అక్కడ చెప్తారనమాట కృష్ణుడు, సరే నీ శిరస్సు వేరైపోతుంది కానీ నువ్వు పైన ఉండి మహాభారత యుద్ధం అంతా కూడా చూడొచ్చు అని ఒక కొండ మీద తలని తీసి పెడతారు. సో అంతా యుద్ధం అయిపోయినాక అప్పుడు గాంధారీదేవి చెప్తారనమాట, కృష్ణుడే ఈ రకంగా ఇది చేసి యుద్ధం అంతా చేయించారని. సో అయితే అక్కడ కృష్ణుడు అడుగుతారు, సరే ఓకే తల్లి మీరు చెప్పినంత నమ్ముదాము, కానీ ఇక్కడ ఘటోత్కచుడి పుత్రుడైన బర్బరీకుడిని అడుగుదాం మనం ఒకసారి, ఏది సత్యము ఏది సత్యం కాదు అని. అడిగినప్పుడు బర్బరీకుడు చెప్తారనమాట, ఏం మాట్లాడుతున్నారు మీరు, ఏ ద్రోణాచార్యుల వారు, ఏ దుర్యోధనుడు, అసలు ఏ కర్ణుడు, మీరు ఎవరి గురించి మాట్లాడుతున్నారు, నాకెవ్వరూ కనిపించలేదు ఇక్కడ, నేను అబద్ధాలు చెప్పట్లేదు, నేను ఇక్కడ పైన నుంచి యుద్ధమంతా వీక్షించాను, నాకు ప్రతి దగ్గర కృష్ణుడే కనిపించారు, కృష్ణుడే కృష్ణుడితో యుద్ధం చేస్తున్నారు, కృష్ణుడే కృష్ణుడి మీద ప్రహారం చేస్తున్నారు, సర్వం కృష్ణమయం, అసలు కృష్ణుడు తప్పించి వేరే వారు ఇక్కడ ఎవరు లేరు యుద్ధ భూమిలోని. నాకు ఈ యుద్ధం అంతా కూడా నాకు ఒక ఆశ్చర్యంగా అనిపించింది, కృష్ణుడితో యుద్ధం చేయడం ఏంటి, కొన్ని లక్షల కోట్లాది కృష్ణుడు మాత్రమే కనిపిస్తున్నారు నాకు ఇక్కడ, 18 అక్షోణి సేనలు నిండునే కృష్ణుడే యుద్ధం చేస్తున్నారు అని చెప్పనన్నారు. కాబట్టి కృష్ణుడు కాకుండా ఇంకెవరు కూడా ఏది కాదు, సర్వం కృష్ణమయం. సో కృష్ణ ఈజ్ స్పిరిచువల్, సచ్చిద్ ఆనంద విగ్రహుడు కృష్ణుడు అండ్ ఇన్ఫైనైట్. సో కృష్ణుడు చాలా చాలా విభువు, అతను అద్భుతం, అతను మనం అణువు పరమాణువు, చాలా భగవంతుడు చాలా పెద్ద, మనం చాలా చిన్న. జీవ గోస్వామి కాయిన్ ది అచింత్య భేద అభేద తత్వ. సో జీవ గోస్వామి ఇది చేశారనమాట, ఇది చెప్పారనమాట, భగవంతుని యొక్క గుణగణాలు మనం అర్థం చేసుకోవాలంటే అచింత్య మనం అర్థం చేసుకోలేము, భేద అభేద తత్వం
భేదం ఉంది, అట్ ది సేమ్ టైం అభేదం అంటే వేరే కూడా కాదు. సో ఈ రకంగా భగవంతుణ్ణి అతను చెప్పారనమాట. భగవంతుని అర్థం చేసుకోవాలి అని అంటే అంత ఈజీ కాదు. Individual souls, sparks of the supreme whole, possesses almost 80% of the known qualities of the whole, but they are not quantitatively equal to him. So quality wise గా ఇప్పుడు సముద్రంలోని ఏంటైతే ఉన్నాయో అన్నీ కూడా దాన్ని మనం అనలైజ్ చేసామనంటే నీటి బిందువు, సముద్రంలోంచే తీసుకున్న నీటి బిందువులో కూడా అదే పాళ్ళల్లోని మెగ్నీషియం ఉంటుంది, అదే పాళ్ళల్లో సోడియం ఉంటుంది, అన్నీ కూడా కెమికల్లీ అంతే రకంగా ఉంటుంది అనమాట, ఇంచుమించు. కానీ క్వాంటిటీ అనేది మార్పు ఉన్నది. దీస్ క్వాలిటీస్ ఆర్ ప్రెసెంట్ ఇన్ మైన్యూట్ క్వాంటిటీ ఫర్ ఎవ్రీ లివింగ్ ఎంటిటీ ఈస్ బట్ ఎ మైన్యూట్ పార్ట్ అండ్ పార్సల్ ఆఫ్ ది సుప్రీం హోల్. భగవంతునికి మనం జస్ట్ ఒక పార్ట్ అండ్ పార్సల్. సో oneness and difference. The sense of oneness is there since there is no difference between the energy and energetic. They are the same. So శక్తికి శక్తివంతులకి మధ్యన తేడా లేదు కాబట్టి ఆ రకంగా ఇద్దరు కూడా సేమే. Although from the analytical point of view heat and light are different from the fire, there is no meaning to the word fire without the heat and light. So ఇది ఆత్మ అనే దాని గురించి చెప్తున్నారు అన్నమాట ఇక్కడ. సో అగ్నికి ఏంటి అని అంటే జ్వలిచ్చే గుణం ఉంది, ఉష్ణం ప్రసాదించే గుణం కూడా ఉన్నది. ఈ అగ్ని చల్లగా ఉంది అని ఎవరు చెప్పలేరు. కాబట్టి అగ్ని అనేది ఉన్నది అని అంటే దాంతో పాటు వెలుతురు మరియు ఉష్ణం అనేది రెండూ కూడా ఉంటుంది. ఇన్ సింథసిస్ దేర్ఫోర్ హీట్, లైట్ అండ్ ఫైర్ ఆర్ ఆల్ ది సేమ్. సో కాబట్టి మనం ఈ రకంగా అనాలిసిస్ పాయింట్ ఆఫ్ వ్యూలో చెప్పాలని అంటే అగ్ని, ఉష్ణము, వెలుతురు అన్న ఒకటే, మూడు ఒకటే అర్థం. Analogies for oneness and difference. Quantitatively, quantity of salt in an ocean drop is never compared to the quantity of salt present in the complete ocean. ఒక మహాసముద్రంలోని ఎంత ఉప్పు ఉన్నది అనేది మనం క్యాల్కులేట్ చేసాము అని అంటే మన లెక్కలోకి రాదు. కానీ ఒక చుక్కలోని ఎంత ఉప్పు ఉన్నది అనేది కూడా మనం క్యాల్కులేట్ చేయొచ్చు. But the salt present in the drop is qualitatively equal in chemical composition to all the salt present in the ocean. ఇంతకుముందు చెప్పినట్టుగా దాంట్లో మెగ్నీషియం కానీ, ఇది కాల్షియం కానీ, లేకపోతే సోడియం కానీ, ఆ రకంగా ఇండివిజువల్ కెమికల్స్ మీరు క్యాల్కులేట్ చేశారంటే యాజ్ ఎ పర్సంటేజ్ రెండిట్లోని ఒకటే ఉంటుంది అనమాట. ది స్పార్క్స్ ఆఫ్ ఫైర్ ఆర్ క్వాలిటేటివ్ వన్ విత్ ది ఫైర్. ఒక అగ్నితో పాటు దాని నిప్పు రవ్వలోని కూడా అదే రకమైన ఫీచర్స్ ఉంటాయి. But the quantity of heat and light present in the spark is not equal to that of fire. ఒక చిన్న నిప్పు రవ్వలోని కూడా అగ్ని అనేది ఉన్నది. ఆ ఒక్క చిన్న నిప్పు రవ్వ కూడా పెద్ద నుంచి పెద్ద దూదితో నిండున్న ఒక కర్మాగారాన్ని, లేకపోయిన ఎండిపోయిన ఆకుల్లోని ఒకవేళ చిన్న నిప్పు రవ్వ పడ్డాదనంటే అది కూడా పెద్ద అగ్నిని సృష్టించగలదు. కానీ అట్ ది సేమ్ టైం అది సంపూర్ణం కాదు. అగ్నితో పాటు ఉన్నంత దాకానే దానికి ఉలికి ఉన్నదన్నమాట ఆ నిప్పురవ్వకి. ఆ నిప్పురవ్వల్ని కొన్ని 100 నిప్పురవ్వలు తెచ్చి మనం పెట్టినా సరే కూడా మనం ఒక కుక్కర్ని వేడి చేసి దాంతో అన్నం వండలేము. సో నిప్పురవ్వలతో అన్నం వండలేము, నిప్పుతో మాత్రం మనం అన్నం వండగలం. The family or nation, although its members are different individuals, they have the same interests. Since the living entities are members of the same family, their interest and that of the supreme being are not different. The only interest is Krishna's interest. మనకి ప్రతి ఒక్కరికి మన ఎజెండాస్ ని మనం డ్రైవ్ చేసుకుంటూ ఉంటాం. కానీ మనం ఇండివిజువల్ అటెన్షన్ పెట్టుకొని మనం ఇండివిజువల్ ఎజెండాస్ పెట్టుకున్నాము అని అంటే మనం నిప్పు నుంచి వేరే అయిపోయిన నిప్పు రవ్వలాగా మనం మిగిలిపోతాం. కానీ నిప్పు రవ్వకి ఉలికి అనేది ఎప్పుడు ఉంటుంది అని అంటే అది నిప్పుతో పాటు కలుసున్నంత దాకా దానికి విలువ అనేది ఉన్నది. ఒక కర్ర కూడా బాగా మండుతున్న అగ్నిలో నుంచి ఒక చిన్న కర్ర ముక్కను తీసి లేక బొగ్గు ముక్కను తీసి మనం బయట పెట్టామంటే ఏమవుతుంది? కొద్దిసేపటికి అది ఆరిపోతుంది. ఎందుకు అని అంటే దానికి ఇండివిజువల్ గా దానికి ఒక రెస్పాన్సిబిలిటీ అనేది లేకపోయిందా, దానికంటూ ఒక ఇండివిజువాలిటీ అనేది లేదు కాబట్టి ఆరిపోతుంది. అదే రకంగా మనుషులు ప్రతి ఒక్కరూ వారి వారి కోరికల్ని వారి వారి స్వార్థాలని ఆలోచించుకుంటూ ఒక్కొక్కరిది ఇండివిజువల్ ఇంట్రెస్ట్ ఉన్నది అని అంటే వారు వేరైపోతారు.
కానీ అదే ఎప్పటిదాకైతే మనం భగవంతుని యొక్క ఇంట్రెస్ట్ నే మన ఇంట్రెస్ట్ అన్నట్టుగా భావిస్తూ మనం ఉంటామో అది అకర్మ అవుతుంది. అండ్ మనం భగవంతునితో పాటు మనం కలిసి ఉన్నట్టు అవుతాము. ఆ రకంగా మనం భగవంతుని ధామాన్ని మనం చేరుకోగలం. స్పిరిచువల్ ఎంటిటీస్ ఆర్ మెంట్ ఫర్ ఎంజాయ్మెంట్. ప్రతి జీవులు కూడా ఏంటి అని అంటే ఆనందాన్ని పొందే అర్హత ప్రతి ఒక్కరికి ఉన్నారు. ఆనందంగా ఉండడం జీవికి సహజ లక్షణం. మీరు కూడా చూడండి, ఆనందంగా ఉండేటప్పుడు మీకు ఏం కంప్లైంట్స్ ఉండవు, ఎవరి మీద ఇబ్బంది ఉండదు. సో ప్రతి ఒక్కరూ మనకి మంచివారి లాగానే అనిపిస్తారు ఆనందంగా ఉండేదాకా. కానీ ఎప్పుడైతే ఈ ఆనందాన్ని కోల్పోయి బాధలో మునిగిపోతామో అప్పుడు మనం ఆ తప్పుని వేరే వారి మీద నెట్టేదానికి ప్రయత్నిస్తాం. ఎందుకంటే అది మన నేచర్ కాదది, మన సహజ లక్షణం కాదది బాధల్లో ఉండడం అనేది. మనం సహజ లక్షణం ఏంటంటే ఆనందాన్నే కోరుకుంటారు. ప్రతి జీవి ఆనందాన్నే కోరుకుంటారు. కానీ మనకి ఏంటి అని అంటే ప్రాబ్లము ఆనందానికి, సుఖానికి, శాంతికి మధ్యన మనం తేడాలు తెలుసుకోలేకపోతున్నాం. ఆనందం అనేది ఆత్మకు వస్తుంది, శరీరానికి కాదు. శాంతి అనేది మనసుకి వస్తుంది, ఇంకా దేనికి కాదు. శరీరానికి మాత్రం కేవలం సుఖం మాత్రమే. మనకి దేనికోసం ఏది చేయాలి అనేది తెలియకుండా మనం ఏం చేస్తున్నాము అని అంటే అన్నీ ఒకటే, మూడు ఒకటే అని అనుకుంటాం. ఇవాళ కాలంలోని అందరు దేవుళ్ళు ఒకటే అన్నట్టుగా శరీరానికి కావాల్సిన సుఖము, ఆత్మకి కావాల్సిన సంతోషం, ఆనందం మరియు మనసుకి కావాల్సిన శాంతి మూడు ఒకటే అని అనుకుంటున్నారు. కాబట్టి ఒకవేళ జీతం ఎవరికైనా పెరిగింది అని అంటే వారు ఏం చేస్తారు అని అంటే ఇంద్రియ భోగం కోసం అని ఏది కావాలో ఆ వస్తువుల్ని తెచ్చుకుంటారు. జీతం పెరుగుతున్న కొద్దీ ఇంద్రియ భోగపు వస్తువులు పెరుగుతాయి. ఏసీ పెరుగుతుంది, పెద్దెళ్ళు ఉంటుంది, కార్లు ఉంటాయి, మద్యం సేవిస్తూ ఉంటారు. ఈ రకంగా అన్ని రకాలుగా వారు కేవలం ఇంద్రియాలకి లాలసులైపోతారు. ఇంద్రియాలకి మాత్రమే వారు పెంచేదానికి ట్రై చేస్తారు. కొద్దిగా నెక్స్ట్ ఏంటి అని అంటే ఆత్మకి ఇది మనసుకి శాంతి కావాలి అనేసని వారికి ఏం చేస్తే మనసుకి శాంతి వస్తుంది అనేది తెలియదు. కాబట్టి పీస్ఫుల్ గా ఎక్కడైనా ఒక ప్లేస్కి వెళ్ళిపోతారు. అందుకోసం ట్రావెలింగ్ ఎక్కువ చేస్తూ ఉంటారు. చేసి అక్కడ వారు శాంతిని పొందుతారేమో అని అనుకుంటారు. కానీ వారికి తెలియంది ఏంటి అని అంటే భగవద్గీతలోని మనశ్శాంతి గురించి కూడా చెప్పేస్తున్నారు. భోక్తారామ్యతపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానం జ్ఞాత్వామాం శాంతి రక్షతి. శాంతి అనేది ఎప్పుడు దొరుకుతుంది మనసుకి అని అంటే ఎప్పుడైతే ఇది తెలుసుకుంటారో కృష్ణుడు దేవాది దేవుడు అన్ని యజ్ఞాలకి యాగాలకన్నిటికీ కూడా భోక్త కృష్ణుడే అని ఎప్పుడైతే తెలుసుకుంటారో అప్పుడు శాంతి లభిస్తుంది. కానీ అది వారికి తెలియదు. కాబట్టి వారు ఏం చేస్తారు అంటే ఏకాంతం కోరుకుంటారు, ఎక్కడైనా దూరంగా వెళ్ళిపోతారు, అక్కడ ఉంటారు వారు మనశ్శాంతి కోసం. కానీ ఆనందం అనేది ఆత్మకి మాత్రమే దొరుకుతుంది. సో ఆత్మకి ఆనందం ఎప్పుడు దొరుకుతుంది అని అంటే భగవంతుడి పాదాలు చేరుకున్నప్పుడు. ఉత్తి ఆనందం మాత్రమే కాదు, సత్ అంటే పెర్మనెంట్ గా ఉంటుంది. చిత్ అంటే సంపూర్ణమైన జ్ఞానంతో పాటు అది వస్తుంది. అది జ్ఞానం లేకుండా ఆనందం అనేది రాదు. జ్ఞానం అంటే దేంట్లో ఉంది? భగవద్గీత, శ్రీమద్ భాగవతం, ఈసోపనిషద్ మరియు నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలో. కాబట్టి వీటన్నిటిని ఒకేసారి తెచ్చుకోగలం, కానీ ఇండివిజువల్ గా ప్యాకేజెస్ లాంటివి ఉండవు. సో యాజ్ స్టేటెడ్ ఇన్ వేదాంత సూత్ర, సో ఆనందమయోభ్యాస. సో ఆనందమయం అనేది జీవుని యొక్క లక్షణం. అది by nature and constitution every living being including the supreme lord and each of his part and parcels is meant for eternal enjoyment. సో ప్రతి ఒక్కరికి కూడా ఆనందము అనేది ఉండాలి. సో టీవీలో యాడ్స్ అవంతా కూడా వస్తూ ఉంటాయి, ఆనందాన్ని ఎవరు కాదనుకుంటారు అని. కానీ ఆనందం అంటే డెఫినేషన్ ఏంటి చాలా మందికి తెలియదు. కాబట్టి వారు ఆనందాన్ని తప్పుజగాను వెతుకుతున్నారు. కాబట్టి వారికి ఆనందం అనేది దొరకటం లేదు. దొరికినా సరే కూడా అది ఆనందం కాదు, అది సుఖం మాత్రమే. ది లివింగ్ ఎంటిటీస్ ఎంగేజ్డ్ ఇన్ ది మెటీరియల్ tabernacle are constantly seeking enjoyment but on the wrong platform. ఎగ్జాక్ట్లీ ఇదే చెప్పారు. వారు వెతుక్కుంటున్నారు, ఆనందాన్ని వెతుకుతూ వారు ప్రతి దగ్గరికి వెళ్తూ ఉంటారు. సినిమాలకు వెళ్తారంటే ఎందుకు వెళ్తారు అని అంటే వారు అక్కడ ఆనందాన్ని వెతుకుతారు. వారు అక్కడ సూపర్ హీరో సినిమాలను చూస్తారు.
సో ఒక హీరో ఎంతో మంది దుష్టులను కొడుతున్నారు అని, కానీ వారికి ఏంటి అని అంటే ఎందుకు ఆ రకంగా వెతుకుతున్నారు అని అంటే ఒరిజినల్ గా వారు వెతుకుతున్నది కూడా ఒక సూపర్ హీరోని. ఎవరు ఆ సూపర్ హీరో? కృష్ణుడి కంటే మించిన సూపర్ హీరో ఇంకెవరు ఉంటారు? సో ఆ రకంగా ప్రతి దగ్గర వెతుకుతున్నారు, కానీ ఎక్కడైతే వెతకకూడదో అక్కడ వెతుకుతున్నారు ఆనందాన్ని. హౌ డు వి ఎంజాయ్? మరి ఎలా ఎంజాయ్ చేయొచ్చు అని అంటే బై బీయింగ్ నిర్గుణ, వితౌట్ మెటీరియల్ క్వాలిటీస్. ఫస్ట్ మీకు దేన్నైతే మీరు ఆనందం అని అనుకుంటున్నారో దాన్ని వదిలేయండి అయ్యా బాబు. మీరు ఏ ఇంద్రియాలని సుఖపెట్టుకోవాలి, సుఖపెడితే మనకు ఆనందం వస్తుంది అని అనుకుంటున్నారో అది తప్పుగా వెతుకుతున్నారు. మీరు వేసుకున్నది అసలు తప్పు కళ్ళద్దాలు. ఆ కళ్ళద్దాలు తీసేయండి, సరైన కళ్ళద్దాలు వేసుకోండి, మీకు అంతా కనిపిస్తుంది. సో ఎవరికైతే నెగటివ్ పవర్ ఉన్నదో వారు పాజిటివ్ కళ్ళద్దాలు పెట్టుకున్నా, లేకపోతే ఇంకేదైనా కూలింగ్ గ్లాసెస్ పెట్టుకున్నా సరే కూడా వారికి అర్థం కాదు, వారికి చదవలేరు. వారికి కావాల్సిన పవర్ ఉండే లెన్స్ పెట్టుకున్నారు అని అంటే వారికి అప్పుడు క్లియర్ గా కనిపిస్తుంది. జస్ట్ మనం చేస్తున్న తప్పేంటి అని అంటే రాంగ్ ప్లాట్ఫామ్ లో వెతుకుతున్నాం, రాంగ్ కళ్ళద్దాలతో వెతుకుతున్నాం. సరైన కళ్ళద్దాలు ఏంటి అని అంటే నిర్గుణులు అవ్వడం, అంటే గుణాతీతులు అవ్వాలి. మనం సత్వరజస్తమో గుణాలకి అతీతులుగా రావాలి. అది రావాలి అని అంటే ఫస్ట్ మనం సత్వగుణానికి మూవ్ అవ్వాలి. సత్వగుణానికి మూవ్ అయిన తర్వాత స్టెప్ బై స్టెప్ ప్రాసెస్ ఇది. కాకపోతే కొన్ని జగాలు మనం ఫాస్ట్ ఎలివేటర్ పట్టుకోవచ్చు. లైక్ ఫర్ ఎగ్జాంపుల్ హరే కృష్ణ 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 హరి హరి, హరి రామ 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 హరి హరి అనే ఈ మహామంత్రాన్ని జపిస్తే అతి త్వరగా మనం ఆ నిర్గుణ స్టేజ్ కి మనం చేరుకోగలుగుతాం. కానీ మిగతా స్టెప్ బై స్టెప్ ప్రాసెస్ ఏంటి అని అంటే ఫస్ట్ మనం సత్వగుణంలోకి రావాలి, దాని తర్వాత నిర్గుణులు కావాలి. సో వితౌట్ మెటీరియల్ క్వాలిటీస్ ఆన్ ది ప్లాట్ఫామ్ సుప్రీం బీయింగ్ ఎంజాయ్స్ హిమ్సెల్ఫ్ విత్ హిస్ ఇన్యూమరబుల్ అసోసియేట్స్. సో భగవంతుడు గోలోకంలోని ఎంతో మంది వారితో పాటు ఉంటారు. వారందరితో పాటు అతను అక్కడ ఉన్నారు అని అంటే దానికి కారణం ఏంటి అని అంటే భౌతిక దృష్టికోణాన్ని మనం పక్కన పెట్టేయాలి. ఎందుకు భౌతిక దృష్టికోణాన్ని మనం పక్కన పెట్టాలంటే భగవద్గీతలో అది కూడా ఇచ్చేస్తున్నారు. ఊర్ధ్వమూల మదశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాం శీర్షపర్ణాని యస్తం వేదస వేదవిత్. సో ఈ మెటీరియల్ నేచర్ మనం భౌతికంగా దేన్నైతే సుఖము, ఆనందము, మనశ్శాంతి అని అనుకుంటున్నామో అది కేవలం అంటే కేవలం ఒరిజినల్ ఆనందానికి ప్రతిబింబం. అది ఆ ప్రతిబింబం ఎక్కడ కనిపిస్తుంది అంటే మనకి చెరువుల్లో కనిపిస్తుంది. ఎక్కడైతే నీళ్లు స్థిరంగా ఉంటుందో అక్కడ మనం అదే ఆ చెట్టు అదే ఆనందము అని అనుకొని మనం దూకాము అని అంటే నీళ్ళలో మునిగిపోతాం, మాయమైపోతాం, లుప్తమైపోతాం. కాబట్టి మనకి జ్ఞానం అనే ఆ అజ్ఞానం నుంచి మనకి జ్ఞానాన్ని తీసుకెళ్లే దానికోసం గురువు కావాలి. అందుకోసం మహాభాగవతుని మనం ఆశ్రయించాలి. వారు మనకేం చేస్తారు అని అంటే భగవంతుని గురించి వారు బోధన చేస్తారు. దానితో పాటు మనకి అన్నిటికంటే ముందు మనకేం చెప్తారంటే మెల్లిమెల్లిగా ఫస్ట్ జపం చేయండి. జపంతో పాటే మెల్లిమెల్లిగా మనకి భౌతికమైన ఈ ఆసక్తులు తగ్గుతూ ఉంటాయి. ఆసక్తులు ఎప్పుడైతే తగ్గుతూ ఉంటుందో భౌతికమైనటివి అప్పుడు మనం నిర్గుణులు అవుతాము. సో సత్వగుణంకి వస్తాము, సత్వగుణం నుంచి మెల్లిమెల్లిగా నిర్గుణులు అయిపోతాము. ఈ రకంగా మనం బ్రహ్మన్ అనే ప్లాట్ఫామ్ చేరుకుంటాము. మనం ఒక అవినాశి అయిన ఆత్మ అనేది తెలుసుకుంటాం, ఆ బ్రహ్మ జ్ఞానాన్ని తెలుసుకుంటాం. జ్ఞానం నుంచి విజ్ఞానాన్ని తెలుసుకుంటాము. విజ్ఞానం వల్ల మనకు వచ్చేది ఆనందం మాత్రమే. నా తద్భాషయతే సూర్యో న శశాంకో న పావక యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. ఇదంతా చేసుకున్నాక భగవంతుడి పట్ల అకర్మ అనేది చేసుకున్నాక భగవంతుడు మనకి ఇదంతా ఇన్విటేషనే ఇస్తున్నారు భగవద్గీత మాధ్యమంగా. ఎందుకు చెప్తున్నారు భగవంతుడు మనకి ఇన్నిసార్లు తన ధామం ఇంత గొప్పది, తన భావం ఇంత గొప్పది అంటే మనందరం ఆ రకంగానైనా అట్రాక్ట్ అవుతాము, వస్తాము అని. కొన్ని కోట్లాది జన్మలుగా మనకి కొన్ని కోట్లాది జన్మలుగా భగవంతుడు మన కోసం ఎదురు చూస్తున్నారు. ఒక ముసలి తండ్రి ఏ రకంగా అయితే తన కొడుకు కోసమని, తన కోడల కోసమని, తన మనవరాళ్ళు మనవలు కోసమని ఎలా అయితే ఎదురు చూస్తూ ఉంటారో, వస్తాడు నా కొడుకు వస్తాడు, వీలైనంత త్వరగా వస్తాడు అనేసి. చిన్నప్పుడు ఏ తండ్రి అయితే ఎత్తుకొని భుజాల మీద ఆ ఇంట్లోని ఒక్కొక్క రూమ్ నుంచి రూమ్ కంతా తిప్పుతూ ఉంటారో, ఏ తల్లి అయితే వేళ్లు పట్టుకొని గోరుముద్దలు తినిపిస్తూ ఉంటారో, అదే ఇంటికి
వాళ్ళ పిల్లలు ఒక సర్టెన్ ఏజ్ వచ్చినాక ఆ ఇంటిని విడిచిపెట్టి మేము వేరే దగ్గర సెటిల్ అవ్వాలి అని అనుకుంటారు. ఎప్పుడైతే ఆ తల్లిదండ్రులకు చెప్తారో వారికి ఏం చెప్పాలో అర్థం కాక వారు సరే నాన్న నీకు ఎలాగ కావాలనుకుంటే అలాగే చెయ్యంటారు. సో అందుకోసమే మీరు ఇంటి పై భాగం పైకప్పును చూడండి, అది కూడా ఎలా కనిపిస్తుంది అని అంటే మామూలుగా ఎవరో ముసలి వాళ్ళు కళ్ళ పైన చేతులు అడ్డంగా పెట్టుకొని సూర్యుడు వెలుతురు వారి కంటిలోని పడకుండా ఉండేలాగా చెయ్యి అడ్డం పెట్టుకుంటూ వారి కంటికి వారు ఎదురు చూస్తున్నట్టుగా ఆ రకంగా చెయ్యి, ఇది ఇంటి పైకప్పు భాగం కూడా మనకి కొన్నిసార్లు చూసామనంటే మనకు అదే రకంగా అనిపిస్తుంది అనమాట. ఎప్పుడు వస్తాడు అని పెద్దవాళ్ళు ఆ కంటి దగ్గర చెయ్యి అడ్డం పెట్టుకొని వారు తల దగ్గర ఎదురు చూస్తున్నట్టుగా ఆ రకంగా మనకు కనిపిస్తుంది ఇంటి పైకప్పు భాగం కూడా. అదే రకంగా భగవంతుడు కూడా మన కోసం అదే రకంగా ఎదురు చూస్తున్నాడు. ఎప్పుడో ఒకప్పుడు వస్తారు నా పిల్లలు, నా బంగారు తల్లులు, నా బంగారు తండ్రులు. ఎందుకు? మమైవ అంశ జీవలోకే, నా యొక్క అంశాలు వారంతా. ఎలా మర్చిపోగలను నేను? వారు దుర్మార్గులై ఉండొచ్చు, కానీ ఎంతైనా నా పిల్లలే వారు. వారిని ఎలా వదులుకునేది? వస్తారు. ఈ రోజు కాకపోయినా వారు రేపు వస్తారు. నేను వాళ్ళని లాక్కొని రావచ్చు, కానీ లాక్కొని వచ్చానంటే మళ్ళీ వారికి వెళ్ళిపోయే అవకాశం ఉంది. వారికి మానసిక ప్రవర్తన అనేది జరగాలి, వారికి నా పట్ల ప్రేమ అనేది సహజంగా రావాలి, అప్పుడు వారు వస్తారు. ఎలాగా? నా పట్ల ప్రేమని ఎలా చెప్పేది వారికి? నాకు వారంటే ఇష్టం అనేది ఎలా చెప్పేది? తండ్రి కూడా ఒక సర్టెన్ ఏజ్ వచ్చిన తర్వాత పిల్లలకి చెప్పుకోలేదు, నాన్న నాకు నువ్వు అంటే చాలా ఇష్టం, కానీ తల్లి నాకు నువ్వు అంటే చాలా ఇష్టం, నీకోసం నేను ఏమైనా చేయగలను అని చెప్పుకోవాలని అనిపిస్తుంది, కానీ నోరు విడిచి చెప్పలేదు. ఎందుకు అని అంటే అహంభావం కాదు అక్కడ. ఏంటి అని అంటే ఏ రకంగా తీసుకుంటుందో కూతురు లేక కొడుకు అని ఆలోచిస్తూ వాళ్ళు చెప్పలేకుండా పోతారు. సో కాబట్టి ఏం చేస్తారని అంటే తండ్రి ఎస్పెషల్లీ తల్లితోని డబ్బులు ఇచ్చి, అంటే వారి పిల్లల యొక్క తల్లి దగ్గరికి డబ్బులు ఇచ్చి, ఇదిగో అబ్బాయికి ఇది కాస్త కొనిపెట్టు, వాడికి తెలీదు, వాడంతా చీప్ ఏదో మంచివి కానివట్టు అన్ని తీసుకుంటాడు, నువ్వే కాస్త దగ్గరుండి కొనిపెట్టు అని అంటారనమాట తండ్రి. ఎందుకు అంటే అతని పట్ల, ఆ కొడుకు పట్ల ప్రేమ అటువంటిది. కానీ అది ఎగ్జిక్యూట్ చేసేది ఎవరు చేస్తారంటే తల్లి చేస్తారు. ఆ ప్రేమని, తండ్రి యొక్క ప్రేమని అర్థం చేసుకోలేక కొడుకు ఆ రకంగా మిగిలిపోతాడు. కాబట్టి భగవంతుడు కూడా ఏంటి అని అంటే మనకి వేదాల ద్వారా, గురువుల ద్వారా మనకి పంపిస్తూ ఉంటారన్నమాట మెసేజెస్. అదిగో నా కొడుకు అక్కడ ఉన్నాడు, నా కూతురు అక్కడ ఉన్నారు, నా యొక్క అంశాలు వాళ్ళంతా, వాళ్ళకు ఒక్కసారి కొద్దిగా చెప్పి చూడు, వస్తారేమో చూడు, ఒక్కసారి నా దగ్గరికి కొద్దిగా ఒక్కసారి ప్రయత్నించి చూడు. సో వాళ్ళే నామనిష్ఠా ప్రభు, శ్రీవాసాంగన్ ప్రభు, వారంతా కూడా మీ దగ్గరికి వచ్చి తండ్రి ప్రేమని మీ దగ్గరికి కొద్దిగా చెప్పాలని అనుకుంటున్నారు. తండ్రి మిమ్మల్ని పిలుస్తున్నారు, మీరంటే చాలా ఇష్టము అని చెప్పేదాని కోసమని వారు మీ దగ్గరికి వచ్చి ఇది ఫ్రీ, అది ఫ్రీ, ఆ క్లాస్ ఫ్రీ, ఈ క్లాస్ ఫ్రీ అన్నట్టుగా ఆ రకంగా చెప్తారు. దగ్గరకుండి ఒక్కసారి పిలుస్తూ ఉంటారు, ఒక్కసారి పూరి దర్శనంకి వెళ్దాం, అందరం కలిసి వెళ్దాం, అక్కడ బాగుంటుంది, సముద్ర స్నానం చేయొచ్చు, చక్కగా 4-5 ప్లేసులు తిరగచ్చు, పక్కనే కోణార్క్ టెంపుల్ ఒకటి ఉన్నది, చక్కగా అక్కడ సూర్య మందిరం చూడొచ్చు, ఇంకా అక్కడ బోలెడన్ని ఉన్నాయి, అవన్నీ కాస్త ఎంజాయ్ చేసుకొని రావచ్చు, మీకు కూడా ఒక హాలిడే ట్రిప్ లాగా ఉంటుంది, తక్కువ డబ్బుల్లో అయిపోతుంది అంటే ఆ రకంగానైనా కొంతమంది, అందరూ కాదు, కొంతమంది ఎవరో ఒకరు కనీసం ఆ రకంగానైనా ఇంట్రెస్ట్ చూపిస్తారనేసి. మిగతా వారి భక్తితోనే వస్తారు. కాకపోతే మనకు తెలియదు కాబట్టి పూర్తిగా మన భక్తి అనేది మనకి రాదు. ఆ రకంగా మనం ఎప్పుడైతే వస్తూ ఉంటామో జగన్నాథ స్వామి ఆ పొలిమేరల దాకా వచ్చి మన కోసం ఎదురు చూస్తూ ఉంటారు. వస్తున్నారు నా భక్తులు, ఇదిగో అంత దూరం నుంచి వస్తున్నారు, ఒకళ్ళు ఫ్లైట్ పట్టుకొని వస్తున్నారు, ఒకళ్ళు ట్రైన్ పట్టుకొని వస్తున్నారు, కానీ భక్తితో వస్తున్నారు వారు. అది మోస్ట్ ఇంపార్టెంట్. భగవంతుడు ఎదురు చూస్తున్నారు అనమాట, ఎప్పుడెప్పుడు వస్తారు, ఇదిగో వచ్చేస్తున్నారు, దిగిపోతారు, ఇంకొక అరగంటలో దిగేస్తారు, ఇక్కడ వస్తున్నారు, ఎస్ ఇప్పుడు అడుగు పెట్టేశారు, ఇక్కడికి నా క్షేత్రంలో అడుగు పెట్టారు. తండ్రి ఏ రకంగా అయితే కొడుకు లేక కూతురు వాళ్ళ ఇంటికి వస్తున్నారు అని అంటే ఏ రకంగా తల్లడిల్లిపోతూ ఉంటారో ప్రతి ఒక్క క్షణం చూసుకుంటూ ఉంటారు. మామూలుగా అయితే వారి చేతికి వాచ్ కూడా బరువు అయిపోతుంది అనమాట. ఒక వయసు దాటిన తర్వాత వాచ్లు కూడా కట్టుకోరు వాళ్ళు.
బట్టలు కూడా వారికి బరువు అయిపోతుంది. కాబట్టి పల్చని దుస్తులు ఏదో ధరిస్తూ ఉంటారు. అలాంటి ఆ తండ్రి కూడా ఆ వయసు అయిపోయినా సరే కూడా అంత బరువైన వాచ్ని మొయ్యలేక మళ్ళీ వాచ్ వేసుకొని చూస్తూ ఉంటారు. ప్రతి 2 నిమిషాలకి టైం చూస్తూ ఉంటారు. ఈ పాటికి బహుశా ఇక్కడ దిగేసి ఉంటారేమో, ఈ పాటికి ఎయిర్పోర్ట్ లో ల్యాండ్ అయిపోయి ఉంటుందేమో ఫ్లైట్. అందుకోసం చెప్పాను ఎయిర్పోర్ట్కి వెళ్దాం, వాళ్ళని పికప్ చేసుకుందామని. నువ్వే వద్దన్నావు అని. ఆయనకి ఆ శక్తి లేదు వెళ్ళేదానికి. కానీ అయినా సరే కూడా ఎయిర్పోర్ట్కి వెళ్ళిపోయి పిల్లల్ని పిలుచుకొని వచ్చేయాలి. సో ఈ పాటికి బహుశా వాళ్ళు కార్ ఎక్కేసి ఉంటారేమో, అసలు మొబైల్ ఆన్ చేసి ఉంటారేమో, ఇది ఒక్కసారి ట్రై చేసి చూడు, ఒక్కసారి కాల్ చేయి, వాళ్ళకి చేరిపోయారేమో చూడు ఎయిర్పోర్ట్ లోని అని చెప్పని వాళ్ళంతటికి వాళ్ళే అంచనాలు వేసుకుంటూ ఉంటారు. అచ్చా, ఇప్పుడు అమెరికా నుంచి ఫ్లైట్ ఈ టైంకి ఎక్కుంటారు కదా, అంటే బహుశా వాళ్ళు ఈ పాటికి ఏ సౌదీ అరేబియాలోనో అక్కడెక్కడో చేరుండొచ్చు. వాళ్ళు చెప్పిన టైం ప్రకారంగా ఇదే టైంకి వాళ్ళు చేరుతూ ఉంటారు. వాళ్ళకి అది పగలై ఉండొచ్చు. కానీ వాళ్ళ తల్లిదండ్రులు ఎవరైతే డిస్కస్ చేస్తూ ఉంటారో ఈ పాటికి వారు సౌదీ అరేబియాలో ల్యాండ్ అయి ఉంటారు, లేక సింగపూర్ లో దిగుంటారని అది వాళ్ళు చర్చించుకునేది రాత్రి 2:30కి. సో ఇది తండ్రి ప్రేమ. కేవలం అదే రకంగానే ఎగ్జాక్ట్లీ అదే రకంగానే జగన్నాథ స్వామి కూడా, లేక బృందావనంలో ఆ కృష్ణుడు కూడా దానికంటే కూడా ఎక్కువగానే తలుచుకుంటూ ఉంటారు. నా భక్తులు వచ్చేస్తున్నారు, ఇదిగో ఈరోజు ట్రైన్ టికెట్స్ బుక్ చేయించారు, సో అంటే వాళ్ళు వస్తారు, నేను వారికి అనుగ్రహిస్తున్నాను, వారు రావాలి, ఎంతో కాలంగా ఎదురు చూశాను నాయన అని చెప్పని భగవంతుడు ఆ జగన్నాథ స్వామి మీలాంటి భక్తులందరినీ కలిసే దానికోసమని కనీసం అతను ఒక్క క్షణం కూడా కళ్ళు ముయ్యకుండా కళ్ళు తెరుచుకొనే ఉన్నారు. ఆయన ప్రూఫ్ ఏంటి మీకోసం ఆయన ఆ రకంగా ఎదురు చూస్తున్నారని అంటే, ఆయనకి కనుబొమ్మలు లేవు. కనుబొమ్మలు ఉంటేనే కళ్ళు మూసి తెరవగలరు. ఆయనకి జగన్నాథ స్వామికి కనుబొమ్మలే లేవు. జగన్నాథ స్వామికే కాదు, బలభద్ర స్వామికి, సుభద్రాదేవి కూడా కనుబొమ్మలు లేవు. ముగ్గురు కళ్ళు కాయలు అయిపోయేలాగా వాళ్ళు ఎదురు చూస్తున్నారు, నా భక్తులు వస్తారు అని. ఫైనల్లీ మీరు వచ్చేటప్పటికి వారి ఆనందాన్ని వారు అంతు చిక్కదనమాట. మీరు వచ్చారనే ఆనందంతో వారి పారవస్యంతో ఉంటారు. ఇదిగో నా మందిరానికి వస్తున్నారు, నన్ను దర్శించుకునేదానికి వస్తున్నారు, గుంపుల్లో వస్తున్నారు. ఇంతకాలం భగవద్గీత విని మరి వారు ఇప్పుడు నాన్ని దర్శనం చేసుకునేదానికి వస్తున్నారు. భగవద్గీతలో ఆల్రెడీ చెప్పారు ఏంటి, అర్థార్థి, జిజ్ఞాసు, జ్ఞాని 4 రకాలు ఉంటారు. కానీ నాకు అందరికంటే ప్రియమైన వారు ఎవరు అని అంటే జ్ఞానులు. ఎందుకనంటే వారు భగవంతుడి గురించి సంపూర్ణంగా తెలుసుకొని మరి వస్తారు. అదిగో వచ్చేస్తున్నారు అటువంటి వారు. ఇస్కాన్ మంగళూరు వారి గ్రూప్ తో పాటు కొన్ని వందల మంది కలుసుకొని వస్తున్నారు. వారికి ఏంటి అని అంటే నా గురించి చర్చించుకుంటూ వారేంటి అని అంటే తుష్యంతిచ రమంతిచ, వారు నా గురించి చర్చించుకుంటూ వారు ట్రైన్ లోని, ఫ్లైట్ లోని, ఆఖరికి ఎయిర్పోర్ట్ లోని, రైల్వే స్టేషన్ లోని, బస్సులోని, అక్కడంతా కూడా ఒకరిని ఒకరు పలకరించుకునేటప్పుడు కూడా హరే కృష్ణ అని నా పేరుతోనే పలకరించుకుంటున్నారు. దర్శనానికి వచ్చేటప్పుడు కూడా నా గురించే చర్చించుకుంటున్నారు. ఈ రకంగా నా గురించి పరస్పరంగా వారు మాట్లాడుకుంటూ చాలా చాలా ఆనందోల్లాసాన్ని పొందుతున్నారు. ప్రతి ఒక్కరు నుదుటిని చూడండి, అద్భుతంగా తిలకాన్ని ధరించి ఉన్నారు. వారు చూస్తుంటే ఒక్కొక్క విష్ణు దూతల్లాగున్నారు అసలు అన్నట్టుగా ఆ రకంగా ఎదురు చూస్తూ ఉంటారు ఆ భగవంతుడు. సో కోరుకునేది కూడా అతను ఏంటి అని అంటే మనందరినీ నిర్గుణులు అవ్వండి, భౌతికమైన కార్యకలాపాల్లో నిమగ్నం అవ్వద్దు, కేవలం డబ్బులు భోగం పట్ల లాలసులు అవ్వద్దు అనేసని మన దగ్గర కోరుకుంటారు. There is never a clash over the object of enjoyment, since the real center of enjoyment is the Supreme Lord. ఒక్కసారి ఈ వ్యసనం అనేది వచ్చింది అని అంటే ఈ భగవంతుని పట్ల ప్రేమ, భగవంతుని పట్ల ఆ భావం, సో ఈ భక్తి అనేది ఒకసారి వచ్చింది అని అంటే ఇది అన్నిటికంటే పెద్ద వ్యసనం. దీన్ని వదులుకునే అవకాశమే లేదు. ఒకసారి ఇంత రుచి చూసిన తర్వాత వారు టీవీ ఆన్ చేసుకుందామన్నా సరే కూడా వారికి టీవీలోనే ఆనందం కనిపించదు. సినిమా థియేటర్కి వెళ్దామన్నా సినిమా థియేటర్లో ఆనందం కనిపించదు. ఎందుకంటే వారికి నిర్యల్ ఆనందం ఎక్కడున్నది అనేది తెలిసిపోయింది. కాబట్టి వారు తప్పు జగాలను వెతకలేరు. అందుకోసమని చెప్పారనమాట, అప్జేత్సు దురాచారు భజతామాం అనన్యవ సాధురేవహి మంతవ్య సమ్యక్ వ్యవస్థతో సహా. సో అటువంటి వారు చెడు కార్యకలాపాల్లో ఉన్నా సరే కూడా
చెడు కార్యకలాపాలు అంటే రాంగ్ జగాలన ఆనందాన్ని వెతుక్కునేవాళ్ళు. సో రాంగ్ జగాలన ఇప్పుడు ఆనందం వెతుకుతూ ఉండొచ్చు, కానీ వారికి ఎక్కడ వెతకాలి అనేది వారికి తెలిసిపోయింది ఇప్పుడు. కాబట్టి ఇప్పుడు వారు సత్వరంగా ఎక్కడైతే రాంగ్ ప్లేస్ లో వెతుకుతున్నారో అది మానేసి వారు ఎక్కడ వెతకాలో ఆనందాన్ని అక్కడే వెతకడం స్టార్ట్ చేస్తారు అనేది. రాంగ్ ప్లేస్ లో ఎవరు వెతుకుతారు? ఎవరికైతే జ్ఞానము లేదు, ఎక్కడైతే వెతకాలో అక్కడ వెతికేదానికి వారికి అవకాశం లేదు, కాబట్టి వారు రాంగ్ ప్లేస్ లో వెతుకుతున్నారు. ఇది లాస్ట్ టైం ఒక ప్రభుజీ అడిగారు. సో దానికి ఇది ఆన్సర్. వాళ్ళు పాపాలు చేసి మళ్ళీ భగవంతుడి దగ్గర నమస్కారం పెట్టేసుకుంటే సరిపోతుందా అని అంటే దానికి ఆన్సర్ ఈ మంత్రంలో చెప్పారనమాట. వారు ఏంటి అని అంటే రాంగ్ ప్లేస్ లో వెతుకుతున్నారు కాబట్టి వారికి ఆనందం అనేది దొరకదు, వాళ్ళు పాపాత్ములు. కానీ అపిచేత్ సుదురాచారం అని అంటున్నారు, దురాచారం అని అంటున్నారు, మళ్ళీ సు అనుకుంటున్నారు. ఎందుకు అని అంటే వారికి తెలిసిపోయింది ఇప్పుడు ఎక్కడ వెతకాలి ఆనందాన్ని అని. సో వారు కరెక్ట్ ప్లేస్ లోనే ఇక మీదట వెతుకుతారు. అది ఏంటి అంటే సంతృప్తి అనేది మనకి ఎప్పుడు వస్తుంది అని అంటే దేవాది దేవుడైన ఆ కృష్ణుడు, అతని ఆనందంలోనే మన సంతృప్తి ఉన్నది. అది తెలుసుకున్న వారు భగవంతుడి గురించి తెలుసుకున్నవారు. కాబట్టి అటువంటి వారు ఏంటి అని అంటే జ్ఞానులు. సో we all are meant to join him and enjoy life with one transcendental interest and without any clash. సో ఒకే ఒక ఉద్దేశం అనేది అందరికీ మనకు ఉండాలి. సో ఈవెన్ ఆది శంకరాచార్యుల వారు కూడా చెప్పేశారు ఏంటి అని అంటే ఒకే ఒకరు దేవుడు. సో ఇది మనకి ఒకే దేవుడు ఉన్నారు, ఒకే మంత్రం. సో ఒకే మంత్రం అది హరే కృష్ణ మహామంత్రం. సో ఒకే దేవుడు ఉన్నారు, అది కృష్ణుడు. మనకందరికీ ఒకే పని ఉంది, ఏంటి అది అని అంటే అది కృష్ణుడు నామాన్ని జపించడం అనేసి. సో మనకి అదొక్కటే ఉన్నది. అది తెలుసుకున్నప్పుడు మనమందరం కూడా ఆనందమైన స్థితిలోని పొందగలం. దిస్ ఈస్ ద హైయెస్ట్ ప్లాట్ఫామ్ ఆఫ్ స్పిరిచువల్ ఇంట్రెస్ట్. ఇది నిజమైన ఆత్మ సాక్షాత్కార జ్ఞానము. ఇదే సచ్చిత్ ఆనంద స్వరూపాన్ని పొందడం. As soon as one realizes this perfect form of oneness, there can be no question of illusion. సో ఇది తెలుసుకున్నాక ఇంకా వారికి మోహము మాయ అనేది ఉండదు. అండ్ లామెంటేషన్, శోక అనేది కూడా ఉండదు. సో అప్పుడు వారు సంతృప్తి అనేది పొందగలరు. A person in full consciousness of me, knowing me to be the ultimate beneficiary of all sacrifices and austerities. ఇది భగవద్గీతలో ఇచ్చినారు, భోక్తారాం యజ్ఞత ప్రసాం. సో ఈ రకంగా ఎప్పుడైతే వారు తెలుసుకుంటారో సో అన్ని కూడా ఫైనల్ గా భగవంతుడే అనేసరి. సో ఆల్ ది austerity is the supreme lord of all planets and demigods and the benefactor and well-wisher of all living entities, attains peace from the pangs of material miseries. సో ఈ రకంగా వారు ఏంటి అని అంటే భౌతికమైన కష్టాల నుంచి అన్నిటి నుంచి విముక్తిని పొందుతారు అని అన్నారు. According to Bhagavad Gita 7.14, no one but those who surrender at the lotus feet of the Supreme Lord can surpass the stringent laws of nature. Thus, if we want to get rid of illusion and anxiety and create unity out of diverse interests, we must bring God into our activities. సో మనకి కష్టాల నుంచి వాటన్నిటి నుంచి విముక్తి పొందాలి అని అంటే కేవలం ఒకే ఒక్క దారి ఉన్నది. అది ఏంటి అని అంటే భగవంతునికి మనం సంపూర్ణంగా శరణాగతి అనేది పొందాలి. మనం సంపూర్ణంగా శరణాగతి పొందాము అని అంటే అప్పుడు మాత్రమే భగవంతుడు మనల్ని కాపాడగలరు. సో అప్పుడు మనం ఈ భౌతిక కార్యకలాపాల నుంచి, కష్టాల నుంచి, వాటన్నిటి నుంచి కూడా మనం బయటకు చేరుకోగలం. సో మనకి ఆల్రెడీ చెప్తున్నారు దైవీ ఏష గుణమై మమ మాయా దురత్యయ. సో నా యొక్క మాయ చాలా చాలా దురత్యయ, చాలా చాలా అసాధ్యమైనది. దాన్ని దాటుకోరావడం మానవ మాతృల వల్ల కాదు. కానీ మాం ఏవయ ప్రపద్యంతే, నన్ను మాత్రమే మీరు శరణాగతి పొందండి, అప్పుడు మాయామేతాంతరానికే, నేను మిమ్మల్ని ఈ మాయ నుంచి నేను బయటకు తీసుకొచ్చేస్తాను అని అంటున్నారు. సో ఈవెన్ దీంట్లో కూడా మనకి శ్రీమద్ భాగవతంలో కూడా చెప్పున్నారు, సమాశ్రిత ఏ పాద పల్లవ ప్లవం మహత్పదం పుణ్య యశోమురారి భవాంబుదిం వత్సపదం పరం పదం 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 యద్ విపదం నతేషాం. సో భగవంతుని ఆ మురారి యొక్క పాదాలు పట్టుకున్నాము అని అంటే మనకి భవలోకం నుంచి మనం
ఈజీగా చాలా సునాయాసంగా మనం బయటకు వచ్చేయచ్చు. ఈవెన్ కుంతీదేవి ప్రార్థనల్లో కూడా ఆవిడ చెప్తున్నారనమాట. ఏంటి అని అంటే మనకి ఇది ఎప్పుడైతే విపదాసంతుత శాశ్వత జగద్గురు భవతో దర్శనీయస్యాత్ ఆపునర్భవ దర్శనం. సో విపత్తులు ఒకవేళ వచ్చినప్పుడు మాత్రమే మీరు వస్తాను అని అంటే నాకు విపత్తులు శాశ్వతంగా రానిండి. ఎందుకోసం అంటే విపత్తులు శాశ్వతంగా వచ్చింది అని అంటే భవతో దర్శనయత్స్యాద్, అప్పుడు మీరు వస్తారు, మీ దర్శనం నాకు అవుతుంది. మీ దర్శనం అయినప్పుడు ఆ పునర్భవ దర్శనం, నాకు ఈ భవలోకం యొక్క దర్శనం మళ్ళీ మళ్ళీ నాకు చేసుకోవాల్సిన అవసరం ఉండదు. కాబట్టి సారాంశం ఏంటి అని అంటే కష్టాలు ఒకవేళ వచ్చినప్పుడు మీరు వస్తారు అని అంటే మీరు వచ్చినప్పుడు నాకు మళ్ళీ లోకం దర్శనం అవ్వదు. కాబట్టి నాకు మళ్ళీ లోకం దర్శనం కాకుండా ఉండాలి అని అంటే నాకు కష్టాలు మళ్ళీ మళ్ళీ రానియండి. ఇన్పుట్ ఏంటి అని అంటే కష్టాలు మళ్ళీ మళ్ళీ రానివ్వండి, శాశ్వతంగా రానియండి అని అంటున్నారు ఆవిడ. సో కాబట్టి భగవంతుని మనం సంపూర్ణంగా మనం నమ్ముకున్నాము అని అంటే, సంపూర్ణంగా అతని సంతృప్తి కొరకు మనం జీవించాము అని అంటే అప్పుడు మనకి చాలా ఈజీగా మనం భగవంతుని చేరుకోవచ్చు. ఆత్మభూత అండ్ బ్రహ్మభూత. ఆత్మభూత mentioned here is the same as Brahmabhuta, interest mentioned in Bhagavad Gita 18.54. Supreme Atma or soul is the Lord himself and the minute Atma is the living entity. So supreme, so భగవంతుడు అతను ఇది భగవంతుడు అంటే సంపూర్ణమైన ఆత్మ ఇదనమాట. మనం ఏంటి అని అంటే మనం మైన్యూట్ ఆత్మ, మనం కేవలం ఒక అణువు మాత్రమే. మనం the Supreme Atma or Paramatma alone maintains all individual minute beings. For the Supreme Lord wants to deprive pleasure out of their affection, like the father who extends himself through his child and maintains them in order to derive pleasure. Obedience to the fathers will give oneness and pleasure. So ఇదే నేను చెప్పింది. తండ్రికి ఎప్పుడు కూడా తన పిల్లల భావక్షేమాల గురించే కోరుకుంటారు. సో వారి ఆనందాన్నే కోరుకుంటారు. కాబట్టి కొడుకు వారి భావక్షేమాలు దేంట్లో ఉన్నదని అంటే వారి తండ్రి గురించి వారు బాగా ఆలోచించారు, పాజిటివ్ మైండ్ సెట్ తో ఉన్నారు. వారి తండ్రికి ఆనందాన్ని ఎలా ఇవ్వాలి అనేది ఆలోచిస్తే పిల్లలకి కూడా అది మంచి జరుగుతుంది. సో ఈ రకంగా మన ఒరిజినల్ తండ్రి కృష్ణుడు. కాబట్టి కృష్ణుడి గురించి మనం ఆలోచించి అతని ఆనందాన్ని మనం చేసేదానికోసం, మనం తీసుకెళ్లేదానికోసం, అది ఆయన ఏదైతే మన దగ్గర నుంచి కోరుకుంటున్నారో ఆ పనిని పూర్తి చేసేదానికి మనం ఆలోచించాము అని అంటే మనకి దాంట్లోని అసలైన ఆనందం దాంట్లో ఉన్నది. భగవంతుని మన పట్ల భగవంతుడు కోరుకునేది ఏంటి అని అంటే కేవలం అతని పట్ల మనం ప్రేమను చూపించాలి. ఏది చేసినా అతన్నే తలుచుకుంటూ అతనికి ఇది నచ్చుతుందా నచ్చదా అన్నట్టుగా ఆలోచించుకొని మనం చేయాలి. చాలు, ఇంకేమీ కోరుకోవటం లేదు భగవంతుడు. కాబట్టి మనం అతను కోరుకున్న విధానంగా మనం ఉందాం. తెలీదు అని అంటే తెలుసుకుందాం, ఒక గురువుని ఆశ్రయిద్దాం. తద్విత్తి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్షంతి తే జ్ఞానం జ్ఞానినాస్తత్వదర్శిన. గురువుని ఆశ్రయించామనంటే అతనికి పరిపూర్ణంగా ప్రణిపాతాలు చేసుకుంటూ అతనికి సేవ చేసుకున్నామంటే అతనే మనకి జ్ఞానబోధన చేస్తాడు. కష్టం ఎక్కడుంది? కాబట్టి ఈ రకంగా తరించిపోదాం, భగవంతుడి సేవలో నుండిపోదాం. భగవంతుడు అందరికీ కూడా, జనాలకందరికీ కూడా ఇది అతను సహాయం చేశారు, ఇబ్బందులు రానికుండా చేశారు. అందుకోసమే జన నివాస అంటారు. చూడండి, గోవర్ధనగిరి దీలలోని కొన్ని వందల వేల మంది గోపబాలులకి గోపికలకి వారందరికీ ఆశ్రయాన్ని కలిగించారు. సో గోపబాలులు వారందరూ కూడా ఆ సర్పము యొక్క నోటి లోపల వెళ్ళిపోతున్నప్పుడు ఆ సర్పం నోటి నుంచి కూడా వారిని తీసుకొని వచ్చారు, పెద్ద పెద్ద అసురుల నుంచి కాపాడారు. సో ఈ రకంగా ఎంతో మందికి మోక్షాన్ని ప్రసాదించారు. కాబట్టి ఇది భగవంతుని యొక్క లక్షణం. సో ఇక్కడితోని మనకి